ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ސިލްސިލާގެ މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ޢިބްރަތްތެރި ވާހަކައެއް. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ވަރަށް ޢިބްރަތްތެރި ޙާދިސާއަކާ ބެހޭގޮތުން. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ކުޑަކުޑަ ދޫންޏެއްގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ލަޝްކަރެއް، ގާތްގަނޑަކަށް 20,000 މީހުންގެ މައްޗަށް އެކުލެވިގެންވާ ލަޝްކަރެއް ހަލާކުކުރެއްވި ގޮތާ ބެހޭގޮތުން. އާދެ، އެއީ އަޞްޙާބުލް ފީލް ނުވަތަ އެތުގެ އަހުލުވެރިން. އެމީހުންގެ ބޮޑާކަމާ ހަސަދަވެރިކަމުން ﷲ މި ބިންމަތީގަ ލައްވާފަ އެންމެ މާތް މުޤައްދަސް ތަން ކަމުގަވާ ބައިތުﷲ ތަޅާ ސުންނާފަތި ކުރުމަށް އެމީހުން ރާވައިގެން މައްކާއަށް އައުމުން މާތް ﷲ ވަނީ އެމީހުން ވަރަށް ކުޑަކުޑަ މަޚްލޫޤަށް މެދުވެރި ކުރައްވާ ނެތިކުރައްވާ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މިއީވެސް އަޅުގަނޑުމެންނަށް އެ ވާހަކައާ ބެހޭގޮތުން ވިސްނާ ފިކުރުކޮށްލާފި ކަމުގަ ވާނަމަ ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ޙާޞިލުވެގެން ދާނެ ވާހަކައެކޭ. މިރޭ މި ޢިބްރަތްތެރި ވާހަކަ ފެށުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރަށް. އާދެ، މި އަޅުގަނޑުމެން މިރޭ މި ތިބޭފުޅުންނަށް މި ދަންނަވާދެނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ވާހަކަތަކުގެ ތެރެއިން ވަރަށް ޢިބްރަތްތެރި، ވަރަށް ޚުލާޞާކޮށް، އެހެންނަމަވެސް ވަރަށް މި މާނަ ފުން، ވަރަށް ގިނަ ޙާދިސާތަކެއް މި ވާހަކަ އެކުލެވޭ ވާހަކައެއް. އާދެ، ފީލް ބާގާ މީހުންގެ ވާހަކަ. މި ވާހަކަ އަޅުގަނޑު ބަލާލާއިރު، މި ވާހަކަޔަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރައިޝު ވަންހައިގެ މީހުންނަށް ދެއްވާފައިވާ ވަރަށް މަތިވެރި ނިޢުމަތެއްގެ ވާހަކަ. އެއީ އެމީހުން ކާބަފައިންގެ ދީނުގެ މަތީގަ ތިބުމާއެކުވެސް، މާނަޔަކީ ބުދަށް އަޅުކަން ކުރުމާއެކުވެސް އެމީހުންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޢުމަތް ދެއްވާފަވަނީ. އެއީ ފީލް ބާގާ މީހުން ގެފުޅު މުގުރައިގެން އައުމުގެ ސަބަބުން އެމީހުންގެ ނުރައްކަލުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރައިޝުން ސަލާމަތް ކުރެއްވުން. އާދެ، މި ޙާދިސާއަކީ ޙަބަޝްކަރައިގެ މީހުން ގެފުޅު މުގުރަން އައީ، އެމީހުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެ މި ބިންމަތިން ފޮހެލުމަށް ގަސްދުކުރީ. އެހެނަސް އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން، އަދި އެމީހުންގެ މި ހުރިހާ ކަމެއް ވިއްސި ވިހާލި ކުރެއްވި. އާދެ، މި ޙާދިސާ ބަލާލާއިރު މީހުންނަކީ ހަގީގަތުގަ ނަޞާރާ ދީނަށް ތަބާވާ ބައެއް. އެ މީހުންގެ ދީނަށް އަޅުގަނޑު ބަލާލާއިރު އެމީހުން ތިބި ދީނަކީ ހަމަ ގާތްގަނޑަކަށް ޢަރަބިން ވެސް އެ ޒަމާނުގަ ތިބި ދީން، ޢަރަބިން ވެސް އޭރު ދިޔައީ ބުދަށް އަޅުކަން ކުރަމުން. އެހެންނަމަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މި މަތިވެރި ނަޞްރާ ކާމިޔާބު ދެއްވީ، އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އަހަރެއްގަ ދުނިޔެ އުފަންވެވަޑައިގެންނެވި އަހަރުގަ، އަދި އެކަލޭފާނު އުފަންވަޑައިގަތުމުގެ މުޢުޖިޒާތެއް ގޮތުގަ، އަދި އެކަމުގެ ނިޢުމަތެއް ގޮތުގަ ޤުރައިޝު ވަންހައިގެ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޢުމަތް ދެއްވީ. އާދެ، ޙާލުގެ ދުލުން ބުނާ ކަހަލަ އެ ޤުރައިޝު ވަންހައިގެ މީހުންނޭ، ތިމަން ﷲ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވީ އެއްވެސް ޙާލެއްގަ ތިޔަބައިމީހުންގެ މަތިވެރިކަމަކުން ނުވަތަ ތިޔަބައިމީހުން ކުރާ ރަނގަޅު ކަންތައްތަކުގެ ސަބަބަކުން ނޫނޭ. އެހެންނަމަވެސް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެ އެ ނަބިއްޔެއްގެ ޒަރީޢާއިން ތިމަން ﷲ މަތިވެރި ކުރެއްވުމަށް ގަސްތު ކުރައްވާފައިވާ މުޙައްމަދު ޙަބީބާގެ ސަބަބުންނޭ ތިމަން ﷲ ގެ މި ރައްކާތެރި ކުރައްވަނީ. އާދެ، މި ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ފީލްގެ ފަސް އާޔަތުގަ މިއޮތީ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ. ތަފްޞީލޭ މި ދެންނެވީ ވަރަށް ކުރު، އެހެންނަމަވެސް ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަ ބަޔާންކޮށްދެއްވާފަ މިއޮތީ. ހަގީގަތުން މި ވާހަކަޔަކީ ގާތްގަނޑަކަށް މި ޤިއްޞަތު އުޚްދޫދުގެ އަހުލުވެރިންނާ މި ވާހަކަޔާ މި ވާހަކަޔަކީ ވަރަށް އެއްގޮތް ވާހަކަތަކެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، މި ގެފުޅު މުގުރަން އައި ލަޝްކަރުގެ މީހުންނަށް ބަލާލާއިރު މި މީހުންނަކީ ޙަބަޝްކަރައިގެ އަހުލުވެރިން. އާދެ، ނަޖާޝީ އޭރު މި ޙަބަޝްކަރައިގެ ލަޝްކަރަކަށް މިހުރި، ރަސްގެފާނަކަށް މި ހުންނެވި. ނަޖާޝީ ކިޔާ މީހެއް ޙަބަޝްކަރައިގެ ވެރިޔަކަށް ނުކުރި މީހަކަށް މި ކިޔަނީ ނަޖާޝީ. އޭނަގެ ގާތުގަ އެބައުޅޭ ދެ އަމީރު، އެއީ މި އަރިޔާޠާ އަބްރަހާ ބުން އައްޞަބާޙް ނުވަތަ އަބާ ޔަކްސޫމް މީނަ. މި ދެބައިމީހުންގެ ދެމެދުގަ ހަނގުރާމަ ހިނގާ މި އަރިޔާޠު އަބްރަހާ ނޭފަތް ކަނޑާލާ މިކަހަލަ ކަންތައްތަކެއް ކުރި. އަދި މިކަން ބަދަލެއް ގޮތުން އަބްރަހާގެ މައުލާ އަތައުދާ މީނަ މި އަރިޔާޠު ޤަތުލުކޮށްލި. އޭގެ ފަހުގަ މި ދެބައިމީހުންގެ ދެމެދުގަ މިފަދަ މައްސަލަތަކުގެ ސަބަބުން ނަޖާޝީ ކޯފާ އިސް ކުރެއްވި. އެހެންނަމަވެސް މި އަބްރަހާ މި ފުރުޞަތުގެ ބޭނުން ހިފާ އޭނަ ނަޖާޝީއަށް މި ފޮނުވީ ހަދިޔާ ބަދިޔާތަކާ އަދި މި ޔަމަނުގެ ވެއްޔާ އޭނަގެ ނޭފަތުން މި ހަލާކުވެފަ ބަޔާ މި ހުރިހާ އެއްޗެއް އޭނަ ފޮނުވި. މިކަން ނަތީޖާއަކަށްވީ ރަސްގެފާނު އޭނާމެދު ހިތްޕުޅު ހަމަޖެހިވަޑައިގެން އޭނަގެ ވެރިކަން ސާބިތު ކުރެއްވި. އަދި އޭނަ ރަސްގެފާނަށް ދަންނަވަނީ ތިމަންނަ މި މަނިކުފާނަށްޓަކާ މި ޔަމަނުގަ ސަނާގަ ގެ ބިނާކުރުމަށް ގަސްތު ކުރަމޭ. އެހެންވީމަ ތިމަންނައަށްޓަކާ، ތިމަންނަ މިކަމުގަ އެހީތެރިވެ ދެއްވާށޭ. ދެން ނަޖާޝީ އެމަނިކުފާނުގެ މި ސިފައިންނާ އަދި މި މަސައްކަތު މީހުންނާ މި ހުރިހާ އެހީތަކެއް މި އަބްރަހާ ފޮނުވި. އޭނަ މި މައްކާގެ މީހުން އަޅުކަން ކުރާ ފަދަ ގޭ ޔަމަން ކަރައިގަ ބިނާ ކުރީ ނުވަތަ މި ގެކޮޅެއް މީނަ ބިނާ ކުރީ އަޅުގަނޑުމެން އެ މާތްކޮށް ބުނާ ކަމުގަ ވާ ނަމަ. މި ގެޔާ މެދު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ އެ ގެޔަށް އަރަބިން މި ކިޔަނީ ޤުލައިސް. މާނަ މި އެއީ ހަގީގަތުގަ އެ ގޭގެ އުސްކަމުންނާ ހަދާފަ ހުރިލެއް ފުރިހަމަކަމުން. އަދި މި އެއީ ހަގީގަތުގަ އެ ގެޔަށް ބަލަން ހުއްޓާ މީހާ މި ބޯ އުފުލާލުމުގެ ސަބަބުން އެ މީހާ ބޮލުގަ އޮންނަ ތާކިހާ ވެއްޓިގެން ދާތީ މިގޮތަށް އަރަބިން މި ގެޔަށް ނަން ދީފަ ވަނީ. މި ގެ މީނަ ބިނާކުރުމުގެ މަޤްޞަދަކީ ހަގީގަތު މީގެ ތެރޭ އެބަހުރި ސިޔާސީ މަޤްޞަދުތަކެއް ވެސް އަދި އިޤްތިޞާދީ މަޤްޞަދުތަކެއް ވެސް މީގަ ހިމެނޭ ކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ. އިޤްތިޞާދީ ފައިދާއަކީ ހަގީގަތުގަ ކޮންމެ އަހަރަކުވެސް އަރަބިން އެތައް ސަތޭކަ ބަޔަކު ނުވަތަ މުޅި އެ ސަރަހައްދުގެ ހުރިހާ، ޖަޒީރަތުލް ޢަރަބުގެ ހުރިހާ އެންމެން މިދަނީ މައްކާއިން ޙައްޖުގެ އަޅުކަން ކުރުމަށްޓަކާ. ދިމު ނަތީޖާއެއް ގޮތުން މައްކާއަށް ވަރަށް ތިޔާގިކަމާ ތަނަވަސްކަމާ މި ކަންތައްތައް އިތުރުވެގެން ދާތީ. އަދި ޔަމަނު ކަރައިގެ އެތައް ސަތޭކަ ބަޔަކުވެސް މި ގެފުޅަށް ޙައްޖުވުމަށް އަންނާތީ މި އޭނަ މިގޮތަށް މި ކަންތައްތައް ކުރީ. މި އަބްރަހަ މިގެ މި ބިނާކުރުމުން މި އަރަބިން ހާއްސަ މި ޢަދްނާނު ދަރިކޮޅު ނުވަތަ ޤަޙްޠާނީ ދަރިކޮޅުގެ މީހުންގެ ވަރަށް ބޮޑަށް މިކަމާ ރުޅިއައި. އެއީ ހަގީގަތުގަ މި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އާންމުން ބިނާ ކުރާ ތަނަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ ނުވަތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަލާއިކަތުން ފޮނުއްވައިގެން ބައެއް ރިވާޔަތުގަ އަނެއް ބައި ރިވާޔަތުގަ އާދަމުގެފާނު ބިނާ ކުރެއްވި ގެފުޅެއް ގެފުޅަކީ. އެހެންކަމުން އެ ގެފުޅާ އެއްފަދަ ގޮތަކަށް މީހަކު ތަނެއް ބިނާ ކުރުމުން ހަގީގަތުގަ އެއީ އެއްވެސް ހާލެއްގަ އިންސާނުން ގަބޫލު ކުރާ ކަމެއް ނޫން. އަދި ޚާއްޞަ ގޮތެއްގަ ޤުރައިޝުން ހާގެ މީހުން ދެކޭ ގޮތުގަ އެއްވެސް ހާލެއްގަ އެތަނަކީ އެއްވެސް އިޙްތިރާމެއް ގަދަރެއް ބަޔަކު ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިހެންކަމުން ޤުރައިޝުން ހާގެ ތެރޭ މީހަކު ނުވަތަ އަރަބިންގެ މީހަކު އެތަނަށް މިދިޔަ އަޅުކަން ކުރުމުގެ ނަމުގަ ގޮއްސަ އެތަން މި ރޭގަނޑުގަ އެތަނުގަ މި ނަޖިސް އުނގުޅި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ނުވަތަ އަނެއް ބައި ރިވާޔަތުގަ ވަނީ އެމީހުން އެރޭ އެތަނުގަ އަލިފާން ރޯކޮށްލީ، އެއީ ވަރަށް ހޫނުގަދަ ދުވަސްކޮޅެއް ކަމަށް ވާތީ މި އަލިފާނުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ މުޅި އެ ގެ އަނދާ ހުލިވެގެން ދިޔުން. މި ކަންތައްތައް ވެގެން ދިޔުމުގެ ނަތީޖާއެއް ގޮތުން އަބްރަހާ ރުޅިއައިސްގެން އޭނަ ހުވާކުރީ މައްކާގަ ހުރި ކަޢުބަތުﷲ ގެފުޅު ތަޅާލުމަށް. އޭނަ މިގޮތަށް އަޒުމް ކަނޑައަޅާ ބޮޑު ލަޝްކަރަކާއިގެން މީނަ މިއައީ. މި ލަޝްކަރުގެ އެންމެ ކުރީގަ މިއޮތީ އެތެއް. ދެން އޭގެ ފަހަތުގަ މި ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އަށެއް، އަނެއް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ 12އެއް. މި ފައްޗަކަށް މިއޮތީ ހިލިހިލާ އަޅާފަ. ދެން ކުރީގަ ބޮޑު އެތެއް ބާއްވައިގެން މީނަ މި ދަތުރުކޮށްފައި މައްކާޔަށް ގެފުޅު ތަޅާލުމުގެ މަޤްޞަދުގަ. އާދެ، ގެފުޅުގެ ޙުރުމަތަށްޓަކާ ނުވަތަ ގެފުޅުގެ މާތްކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގެފުޅު ހުރި ބިންކަމުގަވާ މައްކާވެސް ޙުރުމަތްތެރި ތަނެއް ގޮތުގަ ލައްވާފަ. އެގޮތަށް އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވެފަ އެބައޮތް. އޭގެ ތެރެއިން ޙަދީޘްފުޅެއްގަ މި އޮންނަނީ އެއީ އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘްފުޅެއް. عن عبد الله بن عباس رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم يوم فتح مكة: إن هذا البلد حرمه الله يوم خلق السماوات والأرض فهو حرام بحرمة الله إلى يوم القيامة. އާދެ، މި ޙަދީޘްފުޅުގެ މާނައަށް ބަލާއިރުގަ މި ޙަދީޘްފުޅު އެކުލެވެންވާ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑާ ބިން ހެއްދެވި ދުވަހުންސުރެ މި މައްކާ މިވަނީ ޙުރުމަތްތެރިވެގެންވާ ތަނެއްކަމުގަ ލައްވާފަ، އެ ޤިޔާމަތްދުވަހާ ހަމައަށް ޙުރުމަތްތެރިވެގެންވާ ތަނެކޭ. އާދެ، އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބިމެއް ނޫނީ އެ ތަނެއް ޙުރުމަތްތެރި ކުރައްވާފަވާ ތަނެއްގެ ޙުރުމަތް ކަނޑާ އެތަން ހަލާކު ކުރުމަށް އެ މީހަކު އުޅޭ ކަމުގަ ވާނަމަ، ހަމަ ކަނޑައެޅިގެން ވެސް އެ ﷲ އާ ދެކޮޅަށް ނުކުތް މީހެއް ކަމުގަ ނޫނީ ނުވާނެ. އެއީ އަޅުގަނޑުމެން ވާހަކައަކީ އިންސާނުންނަށް ވެވޭ ވަރު ކަންތައްތަކެއް ކަމުގަ ނުވާނެ. ދެން ކުރިއަށް ގެންދަވާނަ ޝޭޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މިރޭ އަޅުގަނޑުމެން ނުވަތަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ އެތުގެ އަހުލުވެރިންގެ ވާހަކަ ނުވަތަ ފީލް ބާގާގެ މީހުންގެ ވާހަކަ. މި ވާހަކައެއް ބަލާއިރު، ވާހަކަޔަކީ އަރަބީންގެ މުއައްރިޚުންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ވެފައި އޮތް ވާހަކައެއް. މި ވާހަކައިން ދަލީލް ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޢިނާޔަތާ، އެކަލާނގެ ރަޙްމަތް، އެކަލާނގެ ގެފުޅުގެ ޙިމާޔަތުގަ ލައްވާފަވާކަން. ޙަބްޝްކަރައިގެ މި އަބްރަހާއަކީ ޔަމަންކަރައިގެ މައްޗަށް ގަދަވެގެން އުޅުނު އިރުގަ ކޮންމެ އުސޫލަކުން ބެލިކަމުގަ ވިޔަސް އޭނަގެ އަމިއްލަ އުސޫލުތަކެއްގެ މައްޗަށް ކަންތައްތަކެއް ކުރި މީހެއް. ދެން އޭނަޔަށް މި ފެންނަނީ ކޮންމެ އަހަރަކު ޙައްޖު މޫސުމުގަ މީސްތަކުން މި ތަފާތު ޖަމާޢަތް ޖަމާޢަތަށާ އެކަހެރިކޮށާ އަދި ސަވާރުވެގެންނާ ހިނގާފަ ދާ ޙާލުގައި އަދި އެކި އުސޫލުތަކުގެ މަތިން މީހުން މައްކާގަ ހުންނަ ކަޢުބާއަށް ދާތަން އޭނަޔަށް މި ފެންނަނީ. އެހެންވީމަ މީނަ މިކަމާމެދު ވަރަށް ވިސްނުމަށް ފަހުގަ މި ސުވާލު ކުރަނީ، ކޮންތާކަށްހޭ ތިޔަބައިމީހުން ތިޔަ ދަނީ؟ ދެން މީނަ އެ ސުވާލު ކުރީމަ، އޭގެ ތެރެއިން ބަޔަކު ބުނިކަމަށް ވަނީ، މިދަނީ ކަޢުބާއަށޭ. ދެން އޭނާ އަހަނީ، މައްކާއަށް މި ޙައްޖަށް ގޮސް ނުވަތަ ތިދާ ކަޢުބާއަށް ދިޔުމަށްޓަކާ މައްކާއަށް ޙައްޖަށް ގޮސް ހަދަނީ އެއީ ކީއްކުރަން ހެއްޔޭ؟ ދެން ސުވާލު ކުރަނީ، އެއީ ކޮންތަނެއް ހެއްޔޭ؟ ކަޢުބާއޭ ކަލޭމެން ތި ކިޔަނީ އެއީ ކޮންތަނެއް ހެއްޔޭ؟ ތިޔަ ކަޢުބާއަކީ ކޮންކަހަލަ ތަނެއް ހެއްޔޭ؟ މި ހުރިހާ ސުވާލެއް އޭނަގެ ހިތުގަ އުފެދިފަ ހުރީމަ، ހުރިހާ ސުވާލެއް އެއްފަހަރާ އޭނަ މި ކުރަނީ. އެބައިމީހުން ބުނާކަމަށް ވަނީ، ކަޢުބާއަކީ ހިލައިން ހަދާފަ ހުންނަ ތަނެކޭ. ދެން މި ސިފަކުރުން އަޅުގަނޑުމެން ބަލާލާފިޔާ ހަގީގަތުގަ މި މާއްދީ ސިފަކުރުމެއް މި އަންނަނީ. ރަނގަޅު، މިޒަމާނުގެސް ބައެއް މީހުން ބުނޭ ކީއްކުރަންހޭ ކަލޭމެން ކައުބާޔަށް ކުރިމަތިލަނީ؟ އެއީ މިހެން ހަދާފަ ހުރި ތަނެއް ނޫންހޭ، ކީއްކުރަންހޭ ކަލޭމެން ކައުބާޔަށް ކުރިމަތިލަނީ؟ ހަގީގަތުގަ މި އަޅުގަނޑުމެން އިސްލާމު މި ޤިބްލަޔަށް ކުރިމަތިލުމުގަ ކައުބާ ގަސްތު ކުރެވިފަ ވިޔަސް، އޭގެ ހަގީގީ ސަބަބެއް ނޫން ކޮންމެހެން މި ކައުބާގެ އެ އިމާރާތަށް ކުރިމަތިލައިގެން އެ އިމާރާތަށް އަޅުކަން ކުރުމެއް ނޫނޭ އޭގެ މަޤްޞަދަކީ. ﷲ އެންގެވީތީ އެ ކަލާނގެ މި ޒާތުފުޅަށް ކުއްތަންވުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ކުރިމަތިލާ ކުރިމަތިލުމެއް އެއީ ހަގީގަތުގަ. އެހެންވީމަ، އޭރުގަ މި ﷲގެ އަމުރުފުޅަކަށް ފެށިފަ އޮތް ކަމެއް ޙައްޖުގެ ކަމަކީ ވެސް. އެކަން މި ގަދީމީ ޒަމާނުއްސުރެ ވާރުތަވަމުން އައި ގޮތަށް ބުދު ދީންމަތީގަ ތިބި މީހުން ވެސް އަދި އެހެން ދީން ދީންމަތީގަ ތިބި މީހުން ވެސް ދިޔައީ ކުރަމުން. ދެން އެމީހުން އޭރުގަ އޭގެ ތެރެއަށް ކިތަންމެ ކަންތައްތަކެއް އެއްކޮށްފަ ހުރި ކަމުގަ ވިޔަސް، އެމީހުންގެ ހިތުގަ ކޮންމެސް ވަރެއްގެ މި ޝަރަފަކާ ޢިއްޒަތެއް ދެވޭ ތަނެއްގެ ގޮތުގަ މި ބައިތުﷲ ހުރި. ހަމަ އެގޮތަށް އެތަނަށް އެމީހުން އެ ދަނީ ޙައްޖުވުމުގެ ގަސްތުގަ އެމީހުން އެ ކުރާ ގޮތުގަ ކުރި ކަމުގަ ވިޔަސް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މީގަ މި އަޅުގަނޑުމެންނަށް މި ދަލީލު ކުރަނީ ހަގީގަތުގަ މި މާއްދީ ކަމަކަށް ވުރެ ބޮޑަށް ރޫޙާނިއްޔަތުގެ ކަމެއް އެއިން ގަސްތު ކުރެވޭކަން އޭރުގަ ވެސް. އަދި މި ޒަމާނަށް އަޅުގަނޑުމެން ބަލާފިޔާ ހަގީގަތުގަ ވެސް މުސްލިމުން އަހަރަކު އެއްފަހަރު ޙައްޖަށް ދަނީ ކޮންމެހެން ކައުބާއެއް ގަސްތުގަ ކޮށްގެން ނޫނޭ. ﷲ އެކަން ފަރުޟު ކުރައްވާފަވާތީވެ، ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ، އުފުލަންޖެހޭ ތަކްލީފްތަކެއް އުފުލުމަށްޓަކާ އެ ދަނީ. އޭގެ ސަބަބުން މިޒަމާނަށް ބަލާފިޔާ، މިޒަމާނުގެ ހަމަ ސައުދީ އަރަބިޔާގެ އެ ބިމަށް މީހުން ޖަމާވުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި މާއްދީ ފައިދާތައް ވެސް ވެގެންދާނެ. އެކަމަކު، އެއަށްވުރެ ރޫޙާނީ ފައިދާތަކާ އިސްލާމީ ވިޙްދަތު އޭގެ ސަބަބުން ފެންނަލެއް މާ ބޮޑު. އެހެންވީމަ، އެ ޒަމާނުގެ ހަގީގަތުގަ މީހުންގެ ހިތުގަ ކޮންމެސް ވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން ހާމަވެގެންދާ ކަމެއްގެ ގޮތުގަ ބެލެވޭ ކަމެއް އެއީ ޙައްޖަށް ދިޔުމުގެ އަޅުކަމަކީ އޭރުގަ ވެސް. އެހެންވީމަ އެ އުސޫލުން ރޫޙާނިއްޔަތާ ދިމާއަށް ކޮންމެސް ވަރެއްގެ ގާތްކަމެއް އޮތް ކަމެއް ގޮތުގަ އެކަން ދެވެނީ. އެކަމަކު އަބްރަހާއަށް އެކަން މި ވެގެން ދިޔައީ މާއްދީ ކަމެއް ގޮތުގަ. ބުނީ ތީ ހިލައިން ހަދާފަ ހުންނަ ތަނެކޭ. ދެން އޭނަ ސުވާލު ކުރަނީ އެހެން ވެއްޖެޔާ އެތާގަ ހުންނަނީ ކޮންކަހަލަ ފޭރާމަކުންތޯ އުރަ ލެވިފަ ނޫނީ ކޮންކަހަލަ އުރައެއްތޯ ލާފަ ހުންނަނީ. ދެން އެމީހުން ބުނީ ޔަމަން ކަރާގެ ފޭރާމުން ހަދާފަ ހުންނަ އުރައެކޭ އެއީ. ދެން މީނަ މި ބުނަނީ ތިމަން ތިޔަށްވުރެ މާ ވަރުގަދަ މާ ރަނގަޅު ތަނެއް ކަލޭމެންނަށް ބިނާކޮށްދީފާނަމޭ. މި އިބާރާތުން އަޅުގަނޑުމެންނަށް އެނގޭ ހަގީގަތުގަ އޭނަގެ މަޤްޞަދަކީ ދުނިޔަވީ އަޅާކިޔުމެއް ގެންގުޅުންކަން. ދެން ކުރިން މޫސާ އަންވަރުގެ ވާހަކައިގަ އިޝާރަތްކުރި ގޮތަށް ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަކާ އެއްގޮތަށް ދުނިޔަވީ ޙަޔާތުގަ ކުރެވެމުންދާ ކަމެއް މީހެއްގެ އަމިއްލަ ކަމަކަށް މި ބަދަލުވާ ބަދަލުވުން އެއީވެސް ވަރަށް ބޮޑު ތަފާތެއް ހުރި ކަމެއް. ދެން އަނެއް ކަމަކީ، ﷲގެ ގެފުޅަށް ދިޔުމާ އަހަރުމެން އަމިއްލައަށް ތަނެއް ހަދައިގެން ކަމެއް ކުރުމާ އެއީވެސް ވަރަށް ތަފާތު ކަމެއް. އެހެން ދީނީ އުސޫލަކުން ބަލާފިއްޔާ އަމިއްލައަށް ދީނަށް ކަމެއް ނުވެއްދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ދީނުގެ ތެރޭގަ ކުރެވެމުން ދެވޭނެ. އެހެންވީމަ، މީނަ ޔަމަން ކަރައިގެ އަހުލުވެރިން ގާތުގަ މި ވާހަކަ ބުނުމަށް ފަހުގަ އޭނަ މި ފަށަނީ ޞަންޢާގަ ވަރުގަދަ ބިނާއެއް ކުރަން. ވަރަށް ފަންނުވެރިކަން ބޮޑުކޮށް ހަދާފައިވާ ފައްޅިއެއް ހަގީގަތުގަ މި ތަނަކީ. ދެން ވަރަށް ޒީނަތްތެރި ކުރެވިފަ މިވަނީ. އެ މާނައަކީ މާއްދިއްޔަތުގަ ހުންނަންވާ ހުރިހާ ރިވެތި ސިފަތަކެއް އެޔަށް ގެނެސްދީފަ މިއޮތީ. އެ މާއްދިއްޔަތުގަ މި ބެލެނީ ހަގީގަތުގަ އެއްޗީގަ މި އަގަށް. ރޫޙާނިއްޔަތުގަ މި ބެލެނީ އޭގަ މި ތިމާގެ އީމާންތެރިކަމާ ދިމާއަށް އެކަމުން ލިބިދޭ ބާރަކަށް ހަގީގަތުގަ ރޫޙާނިއްޔަތުގަ ބަލާލެވެނީ. އެއިން އީމާންކަމަށް ލިބޭ ބާރުތަކުގެ މައްޗަށް. މާއްދިއްޔަތުގަ މި ބެލެނީ އިންސާނާއަށް ލިބޭ މާއްދީ ފައިދާއެއް. އެއީ ހިފާ އަގުކުރެވޭ ކަހަލަ އެއްޗިއްސަށް މި ބަލާލެވެނީ. ދެން މިތަން ބިނާކުރީ ޢަރަބިން ކައުބާއަށް ދިޔުން ހުއްޓާލާ މިތަނަށް އައުމަށް ބާރުއެޅުމުގެ ގޮތުން. އެ އިޤްތިޞާދީ ގޮތުން ވެސް އޭނަ ފައިދާ ލިބިގަތުމުގަ އެ ވަސީލަތް ބޭނުންކުރުމާ އޭނަގެ ޢިއްޒަތާ ޝަރަފާ ގަދަރު މަތިވެރިވެގެން ދާނެ ކަމެއް ދުނިޔެ ކުރުމުގެ ގޮތުން އޭނަ އެކަން ކުރީ ހަގީގަތުގަ. ދެން މި ތަނަށް މިހެން މީހުން އައިސް އުޅުމުގެ ތެރޭގަ އަޢުރާބީންގެ މީހަކު މިތަނަށް އައިސް މީނަގެ ހިތަށް މި ހަގީގަތުގަވެސް ވަނީ މީ މައްކާގެ ގެފުޅަށް ވާދަ ކުރުމަށް މީނަ ބިނާކޮށްފަ ހުރި ތަނެކޭ. އެހެންވީމަ މީނައަށް ވާނެ ކޮންމެސް ކަހަލަ ގޮތަކުން މިކަން މީ ކުރަން ހެޔޮވަރު ނުވާ ކަމެއްކަން ވިސްނާދޭން. އެހެން ހީކޮށްފަ ހަގީގަތުގަ މީނަވެސް ކުރަނީކީ ރަނގަޅު ކަމެއް ނޫން އުސޫލެއް ގޮތުން ބަލާފި. މީ އަޅުގަނޑުމެން މި މިކަހަލަ ކަންތައްތައް ހަގީގަތުގަ ކޮށްގެން ނުވާނެ. އެކަމަކު، މިހިން ދުނިޔަވީ ގޮތުން އަމިއްލައަށް މި ދީނާ ޚިލާފު ކަމެއް ކޮށްފަ ހުރެއްޖެޔާ ޖެހޭނެ އެކަމެއް ނައްތާލަން މަސައްކަތް ކުރަން. އެކަމަކު، އެއީ ރިވެތި އުސޫލުގެ މަތިން އެކަން ނައްތާލަން ކަމެއް ކުރަން ޖެހޭނެ. މީނަ މި ކުރާ ކަމަކީ، ބޮޑުކަމު ދިޔުމަށްފަހުގަ އެ ހުރިހާ ނަޖިހެއް އެތާގަ އުނގުޅާލީ. އެއީ އޭނަގެ ނުރުހުން ފާޅުކުރުމުގެ ޝިޢާރެއްގެ ގޮތުން. މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، މި ކިތަންމެ ރަނގަޅުކަމެއް ވެސް ނުބައި ގޮތުގަ ވެސް ކުރެވިދާނެކަން. އެހެންވީމަ، މީނަގެ ނިޔަތް ކިތަންމެ ރަނގަޅުކަމުގަ ވިޔަސް މި ކުރަނީ ނުބައި ގޮތަކަށޭ މި ކަންތައް މި ކުރަނީ. އެއެއް ނޫނޭ މީގަ ވިސްނުންތެރިން، ބުއްދިވެރިން ކަންތައްތައް ކުރަންޖެހޭ ހެޔޮލަފާ ގޮތަކީ. އެހެންވީ މިވެސް ވިސްނާލަން ރަނގަޅު ނުކްތާއެއް. ދެން ކޮންމެ ގޮތެއްގަ ވިޔަސް މި ވާހަކަ އަބްރަހާއަށް އެނގުނު ހިނދުގަ މީނަ ދެކެ ވަރަށް ރުޅި އަތުވެއްޖެ. ހަގީގަތުގަ މީނަ ދެކެ އަންނަންވީ ރުޅި އައީ ކަޢުބާއަށް މީނަގެ ރުޅި. އެއީ މީނަގެ ރުޅީގެ ފެށުން މިއަންނަނީ ހަގީގަތުގަ އެ ދިމާއަށް ކަމަށް ވާތީވެ. އެހެންވެ މީނަ ހުވާކޮށްފަ ބުނަނީ ތިމަންނަ ކަޢުބާ ތަޅާލާނަމޭ. ހުވާކޮށްފަ. ދެން އެ ޒަމާނުގަ ވެސް ހުވަޔަށް އެމީހުން ވަރަށް ބޮޑަށް ވިސްނާ. އެހެން ހުވަޔަކީ ހަގީގަތުގަ ކުޅިވަރަކަށް ކުރަންޖެހޭ ކަމެއް ނޫން. މިވެސް ވިސްނަންޖެހޭ ނުކްތާއެއް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ނޭނގި ތިބެގެން ވެސް ހަމަ ވާހަކައެއްގެ ތެރެއިން ވެސް ހަމަ އިރުއިރުކޮޅުން ހުވާ ކުރެވޭތަން އެބަ އާދޭ. ހުވަޔަކީ މި ކުޅިވަރަށް ނުވަތަ ކުޅިވަރެއް ގޮތުގަ ހަދާލާފަ ކުރަންޖެހޭ އެއްޗެއް ނޫނޭ. އެ އަޅުގަނޑު މިތާގަ އިޝާރަތް ކުރަން ބޭނުންވާ ނުކްތާއެއް. މި މީހުން ވެސް އޭރުގަ ވެސް ހަމަ މީ މުޝްރިކުން ޖާހިލިއްޔަ ޒަމާން އެމީހުން ވެސް އެބަ ހަގީގަތުގަ ވިސްނައޭ ހުވަޔާ މެދުގަ. އެހެން އަޅުގަނޑުމެން މުސްލިމުން އެކަމާ މެދުގަ ވިސްނުން މާ އައުލާކަން ބޮޑޭ ހަގީގަތުގަ. އެހެންވީމަ، މީނަ ވަރަށް ބޮޑު ލަޝްކަރެއް ތައްޔާރު ކުރަނީ ގެފުޅު ތަޅާލުމަށް ދިޔުމަށްޓަކާ. މައްކާގެ މީހުންނަށް ވެސް ކުރިމަތިލާން ނުކެރޭ ވަރުގެ ބޮޑު ލަޝްކަރެކޭ އޭނަ ތައްޔާރު ކުރީ. މި ލަޝްކަރު ދަތުރުކޮށްފަ ދިޔަ މަގުމަތީގަސް ދިޔައީ ފެންނަހާ ބަޔަކަށް އެމީހުންގެ ބާރު ދައްކަމުން. އެހެން ބައެއް ގަބީލާތަކުގެ މައްޗަށް އެމީހުން ހުށައެޅިގަނެ، އެ ގަބީލާތަކުގެ މުދާ އަތުލާ ބާރު ފޯރުވަމުން އެމީހުން ދިޔަކަމަށް ވަނީ. އެހެންވީމަ، މައްކާގެ ރަށްބޭރަށް ދެވުނު ހިނދުގަ އޭނަޔަށް މި ފެންނަނީ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ މި ޖަމަލުތައް އެތާގަ ވިނަކަން ދޫކޮށްފަ ވަނިކޮށް، އެ ޖަމަލުތައް ފެނިގެން އޭނަ އެއްޗިހި ހިފާ ހައްޔަރު ކުރީ. ދެން މައްކާގެ މީހުން މި ވާހަކަ ޢަބްދުލް މުއްޠަލިބުގެފާނަށް ދެންނެވުމުން އެކަލޭގެފާނު އޭނާގެ ގާތަށް މި ދަނީ އެއްޗެތި ހޯދަން. މިކަމުގަ އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަގީގަތުގަ އިންސާނީ އުސޫލަކަށް ބަލާލާފިޔޭ، އިންސާނެއްގެ ވިސްނުމަށް ވިސްނާފިއްޔާ، އަޅުގަނޑުގެ މުދާ ގެއްލުނީމަ ހޯދަން ހަމަ އަޅުގަނޑު ދާނެ. ހަމަ ލިބެން އޮތްކަމަށް ވެއްޖިއްޔާ އެ ހޯދުމަށްޓަކާ މަސައްކަތް ހަމަ ކުރާނެ. އެހެން އިންސާނީ ޠަބީޢަތުގަ ހުންނަ އުސޫލުގެ މަތިން ޢަބްދުލް މުއްޠަލިބުގެފާނު ވަޑައިގަތީ އަބްރަހާގެ ގާތަށް ގޮސް އޭނަގެ މުދާ ލިބޭނެ ގޮތެއް ވޭތޯ ވާހަކަ ދެއްކުމަށް ވަޑައިގަތީ. ވަޑައިގެން އެ ވާހަކަފުޅު ދެއްކެވި، ދައްކަވައިގެން އެކަންކަން ޙާޞިލު ކުރެވުމަށް މަސައްކަތްޕުޅުތަކެއް ކުރެއްވި. މިވެސް ހަގީގަތުގަ ހަމަ ވިސްނާލަން ރަނގަޅު ނުކްތާއެއް. އިންސާނީންގެ ތެރޭގަ މުދަލުގެ ބޭނުން އެމީހުންނަށް ހަމަ ޖެހޭނެކަން މިއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އާދެ، އެކި މީސްމީހުންގެ ހިތުތެރޭގަ އުފެދޭ ހަސަދަވެރި ކަމެއްގެ ސަބަބުން ގެފުޅަށް އެކި ދުވަސްވަރުގަ ކޮންމެސް ކަހަލަ އަނިޔާތަކެއް ނުވަތަ ކޮންމެސް ބައެއްގެ ފަރާތުން ނޭދެވޭ ކަހަލަ އަމަލުތަކެއް ހިނގާފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް އިސްލާމީ ތާރީޚުން ވެސް ފެނިފައި އެބަހުރި. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ މި އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ގޮތަށް މީހެއްގެ ހިތުގަ ކަމަކާ މެދު ހަސަދަވެރިކަން އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އަދި އެމީހަކަށް އެކަމެއް ކުރުމުން މާބޮޑު ފައިދާތަކެއް ނުކުރި ކަމުގަ ވިޔަސް، އެކަމެއް ހަލާކުކޮށްލަން ނުވަތަ އެކަމެއް ނައްތާލުމަށް މަސައްކަތް ކުރުމަކީ އިންސާނީ ޠަބީޢަތުގަ ވާ ކަމެކޭ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، އެއްދައުގެ އަހުލުވެރިންގެ ވާހަކަ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ހަގީގަތުގަވެސް މި ވާހަކައިން ވަރަށް ގިނަ ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށާ އަދި އެހުންތެރިންނަށް ލިބިގެން ދާނެތީވެ. މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެންމެ މުހިއްމު އެއް ނުކްތާއަކީ، ދެންމެ މިތަނުގަ ވާހަކަ ދެއްކެވި އެހެން ބޭފުޅުން ވެސް އެ ވިދާޅުވި ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލެއްވި އެންމެ މުޤައްދަސް، އެންމެ މާތް ތަން، އާދެ، ﷲގެ ގެފުޅު ކަޢުބަތުﷲ، މިތަނާ ދޭތެރޭގަ އިންސާނެއްގެ ހިތުގަ އުފެދުނު ހަސަދަވެރި ކަމެއްގެ ނަތީޖާއެއް ގޮތުން އެފަދަ އެމީހާއަކާ ދޭތެރޭގަ ނުވަތަ އޭނާއާ ދޭތެރޭގަ ކަންތައްތައް ވެގެން ދިޔަ ގޮތުގެ ވާހަކަ. އަދި އޭނަ ކުރިން ވެސް ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ފަދައިން ކަން ވަޒަން ކުރީ ދުނިޔެވީ އުސޫލުން މާއްދީ މިންގަނޑުގެ ތެރެއިން. އެހެންވީމަ، އޭނަވެސް ބޭނުންވީ އެމީހުންގެ އެ މަތިވެރިކަމާ، އެމީހުންގެ ޖާހާ ޝަރަފް އިތުރުކުރުމަށްޓަކާ، އެމީހުންގެ ބިމުގަ ބަޔަކު އެގޮތަށް އައިސް ޒިޔާރަތް ކުރާނެ ތަނެއް ހެދުން. ހަގީގަތުގަ މިތަނުގަ މި ފެނިގެންދާ މަންޒަރަކީ މީގެ އެއް ސިފައެއް ކަމުގަ ފާހަގަކުރެވެނީ ބޮޑާ ކަމާ ކިބުރުވެރިކަން. އެއީ ގެފުޅަށް މީހުން ކޮންމެ އަހަރަކު ޒިޔާރަތްކޮށް، ޙައްޖުގެ މޫސުމުގަ އެތަނަށް ދަތުރުކުރާ މީހުންގެ އަދަދު ފެނި، އެމީހުން ޒިޔާރަތްކުރާ މަންޒަރުތައް ފެނުމުން މީނަ އަސްލު އާދެ އަބްރަހާއެއް ކަމު ނުދިޔަ އެގޮތް. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އާދެ ޙަބްޝާގަ، ޙަބަޝްކަރާގެ އޭރުގަ އެ އޮތް ރަސްކަމާ އެމީހުންގެ ތެރޭގަ އޮތް މުއްސަނދިކަމާ މިކަންކަމަކީ މައްކާގެ އަހުލުވެރިންނަށް ވުރެ މާ ދަރަޖާގެ ގޮތުން މަތިވެރި ބަޔަކަށް ވާތީ އެމީހުން އެކަން ގަބޫލުކުރީ. އެހެންވީމަ އޭނަގެ ވާހަކަ އެ ހުރި ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެމީހުންނަށް ގެފުޅު އޭރުގަ އެހުރި މި ގޮތަށް ބަލާއިރުގަ، އިމާރާތް ކުރެވިފަ ހުރި ގޮތާ އަދި އެކަންކަމަށް ބަލާއިރުގަ އެމީހުންނަށް އެއަށްވުރެ މާ ފުރިހަމަ، މާ ބިޔަ، ވަރުގަދަ ތަނެއް ހެދިދާނެ ކަމަށް. އެހެން އެގޮތަށް އެ ހުރިހާ ވަސީލަތްތަކެއް ލިބިފައިވާ ބަޔަކު ބިނާކުރާ ތަނަކަށް ދުނިޔޭގެ އެތަން މިތަނުން މީހުން ދަތުރުކުރުން އެތަނަށް މާ އައުލާކަން ބޮޑުވާނެ ކަމަށް އޭނަ ވިސްނިގެންދިޔަ. ކޮންމެއަކަސް ކުރިން ވެސް ދެންނެވި ފަދައިން މާއްދީ މިންގަނޑަކުން އަބްރަހާ އެކަން މިންކުރަމުން ދިޔައީ. އާދެ، މި އަބްރަހާއަކީ ކާކުތޯ އަޅުގަނޑުމެން ބަލާލާ އެބަ ޖެހޭ ކަންނޭނގެ. ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މި ގެފުޅު މުގުރާލުމަށްޓަކާ އެތުގެ ލަޝްކަރުތަކެއް ގޮވައިގެން މި ދިޔަ ޔަމަން ކަރައިގެ އާދެ، ރަސްކަލެއް ކަމުގަ އޭރު ހުރި މީހަކަށް މި ނަން މި ކިޔަނީ އަބްރަހާ. މީނަގެ އަސްލު ފުރިހަމަ ނަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އަބްރަހަތް ބިން އައްޞަބާޙް އަލް އަޝްރަމް. މީނަގެ ކުންޔާއެއް ކަމުގަ ފާހަގަކުރެވިފައިވާ ނަމަކީ އަބޫ ޔަކްސޫމް. އާދެ، މި އަބްރަހާއަކީ ކީރިތި ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އުޅުނު ނަޖާޝީގެ ކާފަ ކަމަށް ނުވަތަ އެ ގާތްތިމާގެ އެ ހިސާބު ދަރަޖާގެ މީހެއް ކަމަށް ފޮތްތަކުގަ ރިވާވެފައިވޭ. މީނަ ގެފުޅު މުގުރާލުމަށް ދިޔަ ހާދިސާގެ އެކަން ހިނގަން މެދުވެރިވި ސަބަބެއް ކަމާ ބެހޭ ގޮތުން ވެސް މުފައްސިރުންނާ އަދިވެސް މިކަހަލަ ވާހަކަތައް ރިވާކުރައްވާ ޢިލްމުވެރިން ފާހަގަކުރައްވާފައިވާ ގޮތުގަ އާދެ، މުޙައްމަދު ބިން އިސްޙާޤް ރިވާކުރައްވާފައިވާ ގޮތުގަ މި އަބްރަހާ ބިން އައްޞަބާޙް މި ގެފުޅު މުގުރާލުމަށްޓަކާ ޔަމަން ކަރައިގެ ނުވަތަ ޙަބަޝް ކަރައިގެ މި ރަސްކަލެއް ގޮތުގަ ހުރި އާދެ، މީނަ ގެފުޅު މުގުރާލުމަށްޓަކާ މިގޮތަށް ލަޝްކަރެއް ތައްޔާރުކޮށް ދިޔައީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މައްކާޔަށް ކޮންމެ އަހަރަކު މީހުން ޒިޔާރަތްކޮށް ގެފުޅަށް ޒިޔާރަތްކުރާ މަންޒަރު އޭނަޔަށް ފެނިގެން. ދެން މިކަން، މިތަން ފެނުމާއެކު ކުރިން ވެސް މިތަނުގަ ފާހަގަކުރި ފަދައިން އޭނަ ޔަމަންގެ ވެރިރަށް އާދެ، ޞަންޢާ ކިޔާ ރަށެއް އެއީ. ޞަންޢާގަ އޭނަ ކަނީސާއެއް ނުވަތަ ފައްޅިއެއް ބިނާކުރި. އެއަށްފަހުގަ ޔަމަންގެ ނަޖާޝީއަށް އޭނަ މި ލިޔެފަ ފޮނުވާ މެސެޖެއް ނުވަތަ ސިޓީއެއްގަ އޭނަ ބަޔާން ކުރަނީ، ތިމަންނަ މި ކަނީސާ މި ބިނާކުރީ ދުނިޔޭގަ މިފަދަ އެހެން އެއްވެސް ކަހަލަ ބިނާއެއް ބިނާކޮށްފަ އެއްވެސް އިންސާނަކު ނުވާ ފަދަ ފުރިހަމަ ގޮތެއްގައި. އަދި މިކަންތައް ތިމަންނަ މިކަން ނިމުމަކަށް ގެންނާނީ ޢަރަބި ޙައްޖުވެރިން ނުވަތަ ޢަރަބިންގެ ތެރެއިން ޙައްޖަށް އެދާ ހުރިހާ އެންމެން މިދިމާލަށް އެމީހުންގެ މޫނުތައް އަނބުރާ މިތަނަށް އެމީހުން ޙައްޖުވުމަށް ގެނައުމަށް ފަހުގައި. އާދެ، ކޮންމެއަކަސް މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަވެސް، މި އަބްރަހާގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކަށް ވެފަ މިއޮތީ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން މި ޢަރަބިންގެ ޙައްޖަށްދާ ޙައްޖާޖީން އެމީހުން ޞަންޢާއަށް ނުވަތަ ޔަމަން ކަރަޔަށް ގެނައުމާ އަދި އެމީހުން ބިނާކުރާ ބިނާއަކަށް އެމީހުންގެ އަޅުކަންތައް މި ޚާލިޞް ކުރުން އޭނަ ބޭނުންވުން. އާދެ، މި ކަމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކުރިން ވެސް ދެންނެވި ފަދައިން މިތަނުގަ މި ކަންކަމާ ގުޅޭ ގޮތުން އެ ކަންކަމަށް ހަގީގަތު ރަނގަޅަށް ވިސްނާ މީހުން އެކަމާ ދޭތެރޭގަ ޢަމަލު ކުރި ގޮތް. އާދެ، މި ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މިކަމާ ދޭތެރޭގަ ޢަރަބިންގެ ތެރެއިން ހިމެނޭ ނިސްބަތްވާ މީހަކު، އާދެ، ކަންޢާން ދަރިކޮޅުގެ މީހެއް ކަމަށް ބުނެވެނީ ރިވާޔަތްތަކުގަ. އޭނަ ކޮންމެއަކަސް އެތަނާ ދޭތެރޭގަ، އެ ބުނުމާ ދޭތެރޭގަ ނުވަތަ އެ ޢަމަލާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހި އެ ކުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވި ހިނގައްޖެ. ކުރިން ވެސް އިބްރާހިމް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ހެޔޮ ނިޔަތެއްގަ ނުބައި ޢަމަލެއް ކޮށްގެންނެއް ނުވާނެ. އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ ހުރިހާ ވަގުތެއްގަވެސް އަޅުގަނޑުމެންގެ ނިޔަތް ރަނގަޅު ވުން ރަމްޒުކޮށްދެނީ އަހަރުމެން ކުރާ ޢަމަލުތައް އެ ނިޔަތާ އެއްގޮތަށް ސީދާވެގެން. އެހެންވީމަ، ކިތަންމެ ބޮޑު ހެޔޮ މަޤްޞަދެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާއިރުގަ ވެސް، އެކަން ކުރާށޭ ކިޔާފަ އަޅުގަނޑުމެން އެއަށްވުރެ ނުބައި ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ފަރާތުން ފެނިގެން ގޮސްގެންނެއް ނުވާނެ. ކަންކަން ރަނގަޅުވާނީ ހެޔޮ ނިޔަތުގަ ހެޔޮ ޢަމަލާ އެއާ ވިދިގެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައިމަ. އެހެން މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ އެއީ ހަގީގަތުގަ ދީނާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތްތައް ހުއްޓުމަށްޓަކާ ކޮންމެ މީހަކު ވެސް އެމީހަކަށް ކުރެވޭ މަސައްކަތެއް ކުރަން ޖެހޭނެ. މި ވާހަކައިން ވަރަށް ކުރީގެ ތާރީޚެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަދި ކީރިތި ނަބިއްޔާ ދުނިޔެ އުފަންވެވަޑައިގަތުމުގެ ވެސް ކުރި މި. އެހެންނަމަވެސް ﷲ ގެ ދީން އޭރުގަވެސް ދުނިޔޭގަ އޮތް. އެ ދީން ޤަބޫލުކުރާ އެ އީމާންވާ ބަޔަކުވެސް އުޅުނު. އެމީހުންނަށްވެސް ހަމަ ބުއްދި ޤަބޫލުކުރެވޭ މީހުން ތިބި. އެމީހުންގެ ވިސްނުން އެގޮތަށް ގެންގުޅޭ މީހުން ވެސް ތިބި. އެހެންވީމަ، މި ކިތަންމެ މުއްސަނދި މީހަކުވެސް އަދި ކިތަންމެ ފޯރާ މީހަކުވެސް މިބާވަތުގެ ކަމެއް ކޮށްފިއްޔާ، އެއީ އިންސާނާގެ ހަމަ ބުއްދިއަށް ޤަބޫލު ނުކުރޭ ކަހަލަ ކަމަކަށް ކަން އެންމެންނަށް ވެސް އެކަން އެނގެންދާނެ. އެހެންވީމަ އެކަން އެނޫން ގޮތަކަށް ބަދަލު ކުރުމަށްޓަކާ ކުރާ ކަންތައްތައް ވެސް ކުރަން ވާނީ އެހެން މީހުންނަށް ވެސް އޭނަ އެ ކުރީ ހަމަ ބުއްދިވެރިޔަކު ކުރާ ކަހަލަ ރަނގަޅު ކަމެއް ކަން ޤަބޫލު ކުރޭ ޒާތުގެ ކަންތައް. އެހެންވީމަ އެތަނަށް އެ ކޮންމެއަކަސް ދެން ތާރީޚީ ގޮތުން އެކަން ހިނގާފަ އޮތީ އެހެން. އެހެން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެން މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މި ވާހަކަތައް ކިޔަމުން ދާއިރު ވެސް ތާރީޚީ ވާހަކަތައް އަޅުގަނޑުމެން ކިޔާ ކަމުގަ ވެސް ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަ ކޮންމެ ދުވަހަކު މި ފެންނަ ދުނިޔެވީ ޞަފްޙާތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރުތަކާ ކިޔާ ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެން ނަގަން ޖެހޭނީ އޭގަ އޮތް، އެއިން އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ރަނގަޅު ކަންތައްތަކެއް. އެއީ، މިސާލަކަށް އަޅުގަނޑުމެން ތަންކޮޅެއް މިހެން އެއްފަރާތަށް ޖެހި ވިސްނުން ގެންދާއިރުގަ، މި ޒަމާނަށް ބަލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެންމެން ވެސް ލޯތައް އަމާޒު މިވަނީ، މި އަޅުގަނޑުމެންނަށްވުރެ މާ ކުލަ ގަދަ، ވިދުން ގަދަ ދިމަދިމާލަށް އާދެ ހުޅަނގުގެ ތަހްޒީބަށް އަޅުގަނޑުމެންގެ މި ލޯތައް އަމާޒުވަމުން މިދަނީ. އެއީ އެމީހުން ދުނިޔޭގެ ތަރައްޤީގެ ކުރީ ސަފުގަ ތިބޭތީ ކަންނޭނގެ. އެހެންނަމަވެސް މި ވާގޮތަކީ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި އެމީހުންގެ އެ ތަރައްޤީއަށް އަޅުގަނޑުމެން ތަބާވަން ގޮސް، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަމާ، އަޅުގަނޑުމެންގެ ދީނާ، އުސޫލުތަކާ، މިކަންކަން ވެސް އަޅުގަނޑުމެން ހަނދާން ނެތި، އަޅުގަނޑުމެން އެމީހުންނަށް ކަނު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ތަބާވެވެނީ. މީ ރަނގަޅު ގޮތެއް ނޫން އަސްލުގަ. އިޖްތިމާޢީ ޢިލްމުވެރިން ވެސް ވިދާޅުވާ ގޮތުގަ ނުވަތަ އަޅުގަނޑުމެންގެ ދީނަށް މިކަހަލަ ކަންތައް ދިރާސާ ކުރާ ބޭފުޅުން ވެސް ވިދާޅުވާ ގޮތުގަ ހުޅަނގުން އަޅުގަނޑުމެން ނަމޫނާ ނަގަންވީ ނުވަތަ އަޅުގަނޑުމެން ލިބިގަންނަންވީ އެމީހުންގެ އަތުގަ ހުރި އެންމެ ރަނގަޅު ކަންތައްތައް. އެމީހުން އަތުގަ ހުރި ގޯސް ކަންތައްތައް އަޅުގަނޑުމެން ކޮންމެ ބަލައިގަންނާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ އާދަކާދަޔާ، ސަގާފަތާ ގުޅޭ ރަނގަޅު ކަމެއް އޮވެއްޖެ، އެކަމަށް އަޅުގަނޑުމެންނަށް ބަލައިގަނެވިދާނެ. އެކަމަކު އެއީ އަޅުގަނޑުމެންގެ ދީނާ ތަޢާރުޒުވާ ކަހަލަ ކަމެއް ކަމުގަ ވަންޏާ، އާދަކާދަޔާ ނުގުޅޭ ކަމެއް ކަމުގަ ވަންޏާ، އެކަން އަޅުގަނޑުމެން ނަގައިގެން ނުވާނެ. އާދެ، މި ޢިބްރަތްތެރި ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭ މި ވާހަކަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުނާ ޢަބްދުއްސައްތާރު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.